హలో, ఐఎమ్ లావణ్య. వెల్కమ్ టు విజ్ఞాని. ఇంట్లో నుంచి బయటకు వెళ్లే సమయంలో తుమ్మితే అశుభం కలుగుతుందని అంటారు. మళ్ళీ వెనక్కి వచ్చి కూర్చొని మంచినీళ్లు కాసిని తాగి వెళ్తే గాని స్థిమితంగా ఉండలేని వ్యక్తులు చాలా మందే ఉన్నారు. తుమ్మినప్పుడు ప్రయాణాలను వాయిదా వేసుకునేవారు కూడా కనిపిస్తూనే ఉంటారు. ఇంతకీ తుమ్ములు అశుభమా అంటే తుమ్ములు అశుభాలుగా భావించడం వారి వారి మనసులోని బలహీనత మాత్రమే అని చెప్పాలి. ఎందుకంటే మనిషికి ఉండే శరీర ధర్మాలను అనుసరించే శరీరం స్పందిస్తుంది. శారీరక ధర్మాలను అనుసరించో, వాతావరణ ప్రభావం చేతనో, ఆహారంలో మార్పుల కారణంగానో ఎవరికైనా ఎప్పుడైనా తుమ్ములు రావచ్చు. ముక్కు నుండి చికాకును తొలగించే క్రమంలో తుమ్ములు వస్తాయి. తుమ్మడం అనేది మనిషి శరీరాన్ని సురక్షితంగా ఉంచడంలో సహాయపడుతుంది. బ్యాక్టీరియాని, వైరస్లను ముక్కు నుంచి తొలగించడం ద్వారా తుమ్ములు మనిషి శరీరాన్ని కాపాడుతూ ఉంటాయి. ఇది రోగ నిరోధక శక్తిని ఇనుమరింపచేసే ప్రక్రియలో ఒక భాగమని కాయో అనే సైంటిస్ట్ చెప్పడం జరిగింది. అంతేకాని మనకు వచ్చే శుభాశుభాలకు ఏ సంబంధం లేదు. ఎవరికో ఎప్పుడో ఎక్కడో ఏదో జరిగిందని, వెళ్ళిన పని కాలేదనో, పని జరగలేనంత మాత్రాన అందరికీ అలానే జరుగుతుందని భావించడం మంచిది కాదు. ఇలాంటి విషయాలు సమాజంలో ప్రచారమే ఉండొచ్చు. అంతేకాని ఈ తుమ్ములకు మనకు కలిగే ఫలితాలకు ఎటువంటి సంబంధం లేదు. ఏ శాస్త్రాలు ఇలాంటి వాటిని చెప్పలేదు. ఇది కేవలం ఒక మూఢనమ్మకం మాత్రమే అని నిస్సందేహంగా చెప్పొచ్చు. మీకు ఈ వీడియో నచ్చితే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.